아무도 없대요. 오늘은 미니멀. 너무 무서운데? 이상한 소리는 뭐였을까요? 지금 팝콘이 나오고 있어요. 사주랜드. 뭘 빼야 되지? 어떡하지? 안녕하세요, 서주입니다. 지금 일이 끝났는데 차를 안 가지고 와서 다시 집에 가야 돼요. 빨리 가볼게요. 짐을 줄이긴 했는데 뭔가 허해요. 뭘 두고 온 느낌? 역시 미니멀은 쉬운 일이 아니었어요. 자, 텐트를 쳐볼게요. 저번에 벚꽃 캠핑 때 써가지고 아직도 여기에 벚꽃이 있어요. 여러분, 날씨가 진짜 좋아서 텐트 치기 너무 좋아요. 아이고, 다 됐다. 오늘은 타키새 의자를 가지고 왔어요. 선물 받았어요. 완전 새 의자예요. 와, 새가 엄청 시원하게 오네요. 오늘은 미니멀이어서 진짜 짐을 줄이려고 노력했어요. 그래서 블루투가 오늘은 진짜 가벼워요. 미니멀이어서 작고 가벼운 화로를 샀어요, 여러분. 오늘 첫 겟입니다. 이게 화로대예요. 미니 엄청 가벼워요. 이게 화로대 아니다. 아, 이렇게 받침대 이렇게 하고, 아, 이렇게 여기 이렇게 꽂으면 돼요. 아, 귀엽다. 완전 새 거예요. 완전 새핑 느낌 나죠? 진짜 짐을 줄이려고 엄청 노력했는데 줄인 것 같기도 하고 아닌 것 같기도 하고. 여러분, 이거 봐봐요. 제가 오늘 이거 빌려왔거든요. 이걸로 장작 바토닝 해보려고. 오, 긴장해요. 오. 이따 보여드릴게요. 이 행로가 은근 차이가 조금 불편한
이번에 미니멀 캠핑 한다고 술안주에다가 솔로 캠핑에 필요한 것들 다 넣어서 가지고 왔어요. 검색해보니까 많이 이렇게 하시더라고요. 뭐예요? 찐기. 완전 귀엽죠? 여기 완전 쏙 들어가요. 이거는 펜. 이거를 원래 있던 주전자가 엄청 크거든요. 주전자도 하나 샀어요. 아 귀여워. 엄청 커요. 뿅. 와. 얼마큼 넣어야 되지? 비린내가 많이 나니까 많이 넣어야겠다. 이거 허리에 차고 다니는 건가 봐요. 여기 허리에 이렇게 차는 건가? 우와. 이거 봐요. 되게 멋있다. 뭔가 여전사 된 느낌이에요. 멋있다. 와, 이렇게 차고 다녀야 되나? 근데 이거 되게 무섭게 생겼어요. 이거 너무 무섭다. 너무 무서운데? 다시 넣어야겠어. 꺼내지 않고 이렇게 차고만 다녀도 멋있다. 여러분, 제가 바토님? 그거 해볼게요. 근데 되게 진짜 멋있는 것 같아요. 어떻게 하는 거야? 왜 안 들어가지? 이게 아닌가? 이거 뭐지? 이거 어떻게? 아, 여기라는 건가? 여기는 안 되고 뭐지? 이게 뭐야? 언니, 이 칼 가짠가? 뭐지? 가루는 아닌데 세로로 하라고 했는데 이 들어가지도. 뭐지? 이거 가짠가? 모르겠다. 이건 그냥 다시 공부해 올게요. 이거 오늘 못할 것 같아요. 이거 다시 공부해가지고 다음에 한번 제대로 해볼게요. 마지막으로 한 번만 더 해볼게요. 이 바퀴
씻지도 않아 이거. 이거는 그냥 다시 넣을게요. 다시 넣고 그냥 차고 다니는 용으로. 우와. 와 진짜 크다. 대박. 우와. 와 진짜 완전 오동통이에요 여러분. 와 머리 아 뜨거 아 뜨거 아 뜨거. 새우찜 할 때 너무 많이 넣어가지고 이 정도밖에 안 남았어요. 와 진짜 크다. 맥주를 많이 넣어가지고 비린내가 하나도 안 나요. 와, 이 식감이 미쳤다. 와, 와, 식감이 와, 진짜 식감이 대박이에요. 와. 오늘 또 캠핑장에 아무도 없대요. 날씨가 좋아서 오늘은 한 팀은 있을 줄 알았는데 사장님께서 또 아무도 없다고 하시더라고요. 그래도 조금은 혼자 있는 게 좀 적응되는 것 같기도 해요. 완전 어두워지면 좀 무섭겠죠? 아직은 괜찮아요. 이 하루대 되게 좋다. 느낌 있는 것 같아요. 이 구슬 정부는 포기할 수 없었어요. 완전 살살 녹아. 너무 맛있다. 이건 어디를 뜯어야 되지? 저 옆에 뜯는 건가? 아, 여기 뜯는 거구나. 아,
바지를 달고 불을 올려주면은 돼요. 헐. 짠짠. 와사비 너무 많이 넣었어요. 그래서 맛있다. 와, 밥이랑 이제 갓김치랑 소고기가 너무 잘 어울려요. 준비물은 옥수수랑 캔, 식용유만 있으면 돼요. 먼저 이 캔은 잘라서 팝콘 기계를 만들어야 돼요. 만들어 볼게요. 먼저 여기를 이렇게 뚜껑을 만들어 줘야 되는데 손 조심해야 돼요. 안 되겠어. 가위로. 아이고야. 네임펜을 가져올 걸 그랬어요. 여기 그림 그리고 하면 깨끗하게 잘라졌을 텐데. 괜찮아요. 이제 이 식용유를 이 캔 안에다가 넣으면 돼요. 마지막으로 이 안에다가 옥수수를 넣으면 돼요. 끓는다. 왜 안 나오지? 나온다. 우와. 대박, 여러분. 지금 팝콘이 나오고 있어요. 대박. 우와. 다 됐나? 안 돼. 다 됐나? 아직 안 끝났나? 아까워. 다 됐나? 여러분 이거 보세요. 진짜 팝콘이 만들어졌어요. 대박. 여러분 영화관에서 먹는 팝콘 맛이랑 똑같아요. 대박. 제가 팝콘을 만들다니. 이거 아이들한테 만들어주면은 아이들이 진짜 좋아할 것 같아요. 진짜 이거 아이들 엄청 좋아하겠다. 더 큰 캔에다 하면은 더 많이 만들 수 있겠는데요?
너무 조용하니까 조금만 뒤에도 이상한 소리 나면은 계속 쳐다보게 돼요. 밖에서 계속 이 소리가 들려요. 뭐지? 무슨 동물이지? 고라니? 고라니가 저렇게 무섭게 우나? 지금 2시 16분인데 저 소리가 아까부터 계속 들려요. 아픈가? 아픈 거 같은데? 그쵸? 목소리가 아픈 목소리 아닌가? 싸우나? 이 잣나무에서 나무 향이 나는 건가? 냄새 좋아. 여러분, 타란지가 제 눈앞에 지나가고 있어요. 어떡해. 여러분, 이거 다람쥐예요? 뭐야? 끈적끈적 뛰어다녀요. 대박. 이게 작고 미니미니하고 가볍고 좋은데 가격은 미니멀하지가 않아요. 가격이 미니멀이 아니에요. 원래는 이 주전자를 여기 모닥불에 넣어서 글로 멋을 내가지고 쓰는데 아까워서 저 위에 못 올리겠어요. 너무 아까워요. 다음에 올려서 멋을 내볼게요. 오늘은 그냥 버너에 물을 끓이겠습니다.
어제 새벽에 이상한 소리는 뭐였을까요? 엄청 슬프게 울었는데. 뭐지? 새벽 중간중간 계속 울었어요. 짐을 많이 줄이기는 했나봐요. 진짜 오늘 몸이 힘들지가 않아요. 원래 텐트 치고 정리하고 나면은 저는 어깨가 아팠거든요. 팔도 아프고. 근데 오늘은 몸이 가벼워요. 짐이 주니까 확실히 몸이 덜 힘든 것 같아요. 미니멀이 힘들진 않는데 돈이 많이 들어가요. 좋았어. 계속 이렇게 짐을 많이 줄여보면서 뭐 없으면 없는 대로 한번 캠핑을 해봐야 될 것 같아요. 정리! 사주랜드